어서오세요 여기는 당신의 불안과 조급함을 덜어주는 나른한 집입니다 담비의 나른한 집에 잘 오셨어요 오늘 복잡한 하루를 보내셨나봐요 우리같이 천천히 호흡하면서 깊이 잠들어봐요 당신의 무의식의 부분까지 정화될 수 있도록 자는 동안 속삭여 드릴게요 손끝부터 발끝까지 힘을 풀고 숨을 길게 들이쉽니다 내뱉을게요 우리는 항상 무언가를 얻기 위해 달려가고 있어요 어제도 오늘도 내일도 우린 계속 무언가를 가져야하고 쌓아야하고 지켜야해요 그러기 위해서는 싸워야하고 이겨야하고 번져야하죠 언제까지 이런 삶이 이어지는 걸까요? 바로 내가 이 세상을 떠나는 날까지겠죠 마음이 아파요 내가 평생을 다해 애써왔는데 결국 아무것도 손에 쥐지 못하고 우리는 떠나게 됩니다 그러니 우리 이제 눈을 감고 나 자신을 바라봐요 비교를 멈추고 불확실한 미래가 아닌 현재에 집중합니다 지금 이 순간 당신의 존재만으로 충분해요 지금 이 순간 당신의 존재만으로 충분해요 지금 이 순간 당신의 존재만으로 충분해요 세상은 당신에게 호의적이에요 세상은 당신에게 호의적이에요 세상은 당신에게 호의적이에요 당신이 애쓰지 않아도 좋은 것들이 오고 있어요. 당신이 애쓰지 않아도 좋은 것들이 오고 있어요. 넘치는 풍요와 사랑이 당신에게 가고 있어요. 넘치는 풍요와 사랑이 당신에게 가고 있어요. 당신에게 진정으로 소중한 것을 떠올려보세요. 당신에게 진정으로 소중한 것을 떠올려보세요. 당신에게 주어진 모든 것들에 감사를 느낍니다. 당신에게 주어진 모든 것들에 감사를 느낍니다. 당신은 있는 그대로 아름다워요. 당신은 있는 그대로 아름다워요. 보여지는 것보다 당신이 기분 좋게 느끼는 것에 집중합니다. 보여지는 것보다 당신이 기분 좋게 느끼는 것에 집중합니다. 기분 좋게 느끼는 순간들로 하루를 가득 채워보아요. 기분 좋게 느끼는 순간들로 하루를 가득 채워보아요. 기분 좋게 느끼는 순간들로 하루를 가득 채워보아요. 그 시간들이 모여 더 큰 행운을 가져다 줄 거예요. 그 시간들이 모여 더 큰 행운을 가져다 줄 거예요. 다른 사람의 시선은 더 이상 중요하지 않아요. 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 이젠 당신이 기쁨을 느끼는 일들에 집중합니다. 당신이 기분좋게 느끼는 일들은 비교하거나 재촉당할 일이 아니에요. 그것은 그냥 좋고 싫음의 문제니까요. 순간순간의 시간들이 모여 내 하루를 결정하듯 현재의 나의 모습이 나의 삶입니다. 주변의 형태와 속도에 관심을 거두고 이젠 당신이 기쁨을 느끼는 일들에 집중합니다. 그리고 주어진 것에 감사를 보내요. 더 큰 행복이 다가올 거예요. 당신은 정말 소중하고 소중하고 소중한 사람입니다. 언제나 당신을 응원하는 담비였습니다. 저는 기쁨을 응원해서 소중하게 만들고 있습니다. 여러분, 나는 아린아 스타드로 연어를 Hem2영아를 좀 했어요. 여러분, 그의 생활을 어떻게 breach한다고 할 수 있을까요? 제가 다시 한 번 더 재미있는 건가? 다음 영상에서 만나요.